আসসালামু আলাইকুম everyone, welcome back to my channel. আশা করি আপনারা সকল ভালা আছইন। সামনে রমজান, আর রমজান মাসো সারাদিন রোজা রাখিয়া ইফতার অক্ত খিচুড়ি চানা দি ইফতার না করলেও যেন পরিপূর্ণ ইফতার অয় না। তো ওটার লাগি আজকের টিউটোরিয়ালটা অইলো গিয়া আমার খিচুড়ি। ই খিচুড়িটা পাতলা খিচুড়িও কওয়া যাইবো, আবার বুনা খিচুড়িও কওয়া যাইবো। তো যেলাউ আপনারা ভালা পাইবা, ওলাউ বানাইবা। তবে আমি বানাইমু পাতলা খিচুড়ি। খিচুড়ি করার লাগি ইখানো আমি ডাইল আর চাউলরে ধুইয়া পরিষ্কার করিয়া রাখছি। আর যদি আপনার সম্ভব অয় আধা ঘন্টা আগে ভিজাইয়া রাখতা পারবা, আর না পারলে লগালগেও ভিজাইয়া করতা পারবা। এখনকু আমি একটা প্যানর মাঝে 1 টেবিল চামচ তেল নিছি, আর ছোটো চামচে 1 চামচ ঘি নিছি। আর ইখানো রাখছি আমি একটা তেজপাতা, মেথি আর আদা কুচি করিয়া রাখছি, আর পিয়াইজ। ইগুন আপনার আন্দাজ করিয়া দিবা, যতখান চাউল আপনে দিরা ওলা আন্দাজ করিয়া দিবা। আমি যেমন ধরি লউক্কা ছোটো একটা পিয়াইজর আধাখান পিয়াইজরে কাটিয়া দিছি। আর আদার পরিমাণ অইবো 1 ইঞ্চি আদারে আমি কুচি করিয়া কাটিয়া দিছি। আমার পিয়াইজ আদাগুন একটু ভাজা অইগেছে, এখন আমি চাউল আর ডাইল দিলাইমু। চাউল আর ডাইল দিয়া আরও থুড়া একটু ভাজমু। ভাজা বাদে, বেশি ভাজা লাগতো না, থুড়া একটু ভাজিয়া দিলাইমু বাদে আমি লবণ আর পানি। এখন আমার চাউল ডাইল ভাজা অইগেছে, আমি দিলাইলাম লবণ আর ছোটো চামচে হাফ চামচ হলুদ দিছি। এখনকে একটু ভাজিয়া বাদে আমি দিলাইমু পানি। পানি ইখানো আমি 1 কাপ পয়লা পানি দিছি, এখন দিমু আরও 2 কাপ। 1 কাপ চাউল আর ডাইলর মাঝে আমি ইখানো 3 কাপ পানি দিছি। এখনকু দিয়া আমি একটু লাড়িয়া দিয়া বাদে গুড়িয়া রাখিলিমু এখন 2 মিনিটর মতো। 2 মিনিট বাদে দেখবা আপনার খিচুড়ি উতরানি উঠি গেছে। ওই সময় ঢাকনাটা উদলাইয়া দিয়া ওলা রাখিলিবা, উদলাইয়া আরও 2 মিনিটর মতো। ওই সময় আপনে যদি বুনা খিচুড়ি বানাইতা চাইন, যেটা ফুলাবো লাখান নরম নরম বুনা খিচুড়ি, তো এই সময় আর আপনে লাড়বা না, ওলাউ রাখিলিবা, দেখবা পানি উকাইয়াও আপনার খিচুড়ি অইগেছে। আর যদি পাতলা খিচুড়ি, নরম খিচুড়ি বানাইতা চাইন, তো ওই সময় ভালা করি লাড়িয়া দিয়া ভাঙ্গিলিবা চাউলগুনতরে, যেলা আপনে ভালা পাইন ওলাউ ভাঙ্গবা। আমার কাছে লাগের আমার খিচুড়ি অইগেছে। এখনকু আমি আরোকবার উদলাইয়া দেখমু কিলা। ওলাউ রাখমু আমি, বেশি পাতলা না, আবার বেশি ঘনও না। এখনকু আমি চুলার আগুন অফ করিয়া রাখিলিমু। আমার খিচুড়ি রান্ধা অইগেছে। এই খিচুড়িটা রানতে আমার মাত্র সময় লাগছে 10 থাকি 15 মিনিট। কুইকলি খিচুড়িটা রান্ধা যায়, আপনারা অবশ্যই একদিন ট্রাই করিয়া দেখবা। আমি আশা করি আমার এই টিউটোরিয়ালটা আপনারা ভালা পাইবা। যদি ভালা পাইয়া থাকইন, প্লিজ আমার চ্যানেলে একটা লাইক দিবা, শেয়ার করবা আর একটা সাবস্ক্রাইব করবা। আর যদি কুনু প্রশ্ন থাকে, অবশ্যই আমারে কমেন্ট করিয়া জানাইবা। Thank you everyone, অত সময় আমার লগে থাকার লাগি। আসসালামু আলাইকুম।